हेलो एवरीवन वेलकम टू अचीवर्स अकाडमी वीडियो में मैं डिस्कसमेंटे कांस्टेबल की संबंधी वेटेज ये विधा उसे अर्थमेटिक कावच्छ रीजनिंग कावच्छ पीर मैथ्स कावच्छ थ्री टापिक्स नीचे वेटेज ये विधा वस्तु वार वेरिएशन विधा ने आलरे वीडियो कटे मुझे हाउ टू प्रिपेयर फॉर अरिथमेटिक अने वीडियो रिलीज़ दाने वाले एला प्रिपेयर कावाली अंड दाने तरह एसई ओक वेटेज नीन रिलीज़ जरिए अंत कंप्लीट अरिथमेटिक रीजनिंग पीर मैथ्स संबंधी आ वीडियो चूसा वाले ईजी अर्थमें चूँ वाले आ रे वीडियो डिस्क्रिप्शन में उठाई चूँ अंटे एसई की कांस्टेबल की सिमिलर एसई रासे वाले कांस्टेबल डेफिनेट रास्तार एसई प्रिपेयर अने वाले कांस्टेबल ईजी बट वीडियो एंकसमें जस्ट ए टापिक एन क्वेश्चन वस्तना अंत मेरे दिन फोकस वीक उंटे दाने में स्ट्रेंथनि अब अवसर उदाने कोसमें वीडियो इन जरूरत राइट अंटे कंपेयर टू एसई से अर्थमेटिक रीजनिंग सिलेबस तक आउट आफ 250 अंटे नाट जो कदम 25% आफ् दि मार्क्स फ्रम द अर्थमेटिक अंड रीजनिंग अंटे इंक्लूडिंग प्यूर मैथ्स कल अंदमे वीडियो चूँगी एवरना बेसिक वाले इंतर के वेटेज तेने वाले वाले डीटेल वेरिएशन काबाटी तेसम वीडियो चूँ डेफिनेट यूजी रईट इकडे फस्ट आलरेस कांस्टेबल की संबंधी वेटेज वीडियो अंड नैक्स्ट वन एंटे अरिथमेटिक सब अंत एम मॉड्यूल्स उद्धी आलरेडी प्रीवियस वीडियो डिस्कस जरिए फाइव मॉड्यूल्स उठावी अंड नैक्स्ट वेवर की फाइव मॉड्यूल्स की संबंधी फाइव मॉड्यूल्स की संबंधी टापिक्स अरिथमेटिक वीटने प्रिपेयर कावाली आलरेडी प्रीवियस वीडियो जस्ट मल्लोसारे रिवैजन इकड़ जरिए रईट नैक्स्ट वन एंटे इक चूँ टापिक एस टी तेलंगाना स्टेट पुलिस कांस्टेबल अरिथमेटिक वेटेज आफ् क्वेश्चन अंत प्रिलिम्स की मेन्स की तीसको प्रीवियस जगह एग्जाम की दाँसकोनी दाने बेसला वेटेज अटे इक फस्टे सेम नीन मल्ल ब्लाक वैजे डिजाइन चैसा फस्ट मेरी अरिथमेटिक स्टार्ट रीजनिंग स्टार्ट प्यूर मैथ्स स्टार्ट सीक्वे अने इंपारटेंट अभी वेदर इट इज एसई कावच्छ कांस्टेबल कावच्छ रेलवे कावच्छ एसएससी कावच्छ एना सीक्वे अने मोस्ट इंपारटेंट अटे इक अब्जर्व पाइंटे टापिक्स वैज चूस 50 मार्क्स वस्ते मन को प्रिलिम्स आईना मेन्स आईना आउट आफ 50 मल्ल 3 डिवेड प्यूर मैथ्स अरिथमेटिक अंड रीजनिंग इप्पुडु आ 50 लो पर्सेंटेज प्रिलिम्स 3 मार्क्स वस्ते मेन्स 3 मार्क्स वच्चेसावे काबट्टी मीरु फस्ट पर्सेंटेज प्रिपेयर करें पर्सेंटेज तरह दाखान रिलेटेड उठाने आ क्वेश्चन इंद्रेन टैक्स रिलेटेड प्रॉब्लम्स अंड एक्स पर्सेंटेज आफ 12 पर्सेंटेज आफ एक्स प्लस 50 पर्सेंटेज आफ अंत दीस् टाइप आफ क्वेश्चन रावेदी अंत बेसिक्स लेवल क्वेश्चन रावेदी दाने मैंने फोकस अच्छे मेरे अब्जर्व पाइंटे प्रीवियस एग्जाम कंपेर्ड टू एसई एग्जाम कांस्टेबल एग्जाम वाज वेरी टफ अंटे मैथ्स को वे कांस्टेबल एग्जाम टफ मन की एसई तो कंपेर चे मेन्स मेरे जाग्रे कांस्टेबल कदा दी लाइट दूसमेंटे मार्क्स अनेकड़ा चांस उसे एसई तो कंपेर से कांस्टेबल क्वेश्चन से टफ सर इस अला इच्छा लास्क इक थ्री मार्क्स कदा ईजी उ बेसिक लेवल क्वेश्चन का टफ लेवल क्वेश्चन से अंडी कांस्टेबल प्रिपेयर अगर एसई लेवल्ल प्रिपेयर करें अब कांस्टेबल प्रिपरेशन अने यूजी चाल ईजी उ मल्ल नेक्स्ट चौथे पर्सेंटेजेस 3 कांपौंड इंट्रेस्ट 1 नेक्स्ट सिंपल इंट्रेस्ट ए मार्क्स रे अलासारावानी वील्ले रईट देयरफॉर सिंपल इंट्रेस्ट प्रीलिम्स 0 अच्छे मेन्स 1 मार्क नेक्स्ट वन अंटे प्रॉफिट एंड लॉस 1 और 3 इक्कड़ मरी स्ट्रेस चेयाल्सिन अवसरम लेदु एंदुकंटे मीकु ऑलरेडी एसई वीडियोलो कवर अयिपोयिंदि ए ब्लाक एम उंटुंदि ओक ब्लाक योक इंपॉर्टेंस एंदनि कवर अयिपोयिंदि कदा अक्कड मीकु नेर्चुकोनि वीडियो चूडकपोते मल्ली डेफिनेट गा वेल्लि चूडंडि मीकु यूज अवुतुंदि अंटे इक्कडकि पर्सेंटेज ब्लाक नेक्स्ट वे रेशियो प्रपोर्शन ब्लैक प्रीलिम्स 3 मार्क्स वस्ते मेन्स 0 मार्क्स नेक्स्ट पार्टनरशिप 4 मार्क्स वस्ते 1 मार्क इक अब्जर्व इप्ड प्रेजेंट लेटेस्ट जरिए एग्जाम्स अंटे प्रीवियस इयर कंपेयर प्रीवियस इयर एसई प्रीलिम्स एसई मेन्स अंड कांस्टेबल प्रीलिम्स कांस्टेबल मेन्स पार्टनरशिप नीचे क्वेश्चन मन की डेफिनेट वस्तना अभी प्रपोर्शन एक्वे पार्टनरशिप कोसम ओके अंत रेशियो इवक पार्टनरशिप क्वेश्चन एक्वेस्ना एंकंटे अभी डिपेंड अटीबी కాబట్టి పార్ట్నర్‌షిప్ ని మీరు జాగ్రత్తగా చేయండి ఎందుకంటే మినిమం 3 టు 4 క్వశ్చన్స్ వస్తాయి ఒక టాపిక్ చేది 4 మార్క్స్ అంటే నాట్ ఏ జోక్ కాబట్టి ఇది మీరు బాగా ఫోకస్ చేయండి నెక్స్ట్ వన్ ఇస్ ఏజెస్ ఏజెస్ నుంచి మార్క్స్ రాలేదు పోయినసారి నెక్స్ట్ వన్ యావరేజ్ బ్లాక్ 3 అండ్ మెయిన్స్ లో 2 నెక్స్ట్ టైం అండ్ వర్క్ 0 అండ్ 3 నెక్స్ట్ పైప్స్ అండ్ సిస్టమ్స్ 0 0 ఏ మార్క్స్ రాలేదు టైం అండ్ డిస్టెన్స్ 3 అండ్ మెయిన్స్ లో 0 మీకు వేరీ అవుతుంది ఒకవేళ ఇక్కడ 0 వస్తే మళ్ళీ మీకు వేరే టాపిక్ లో దాని యొక్క వెయిటేజ్ పెంచుతాడు ఓకేనా కంప్లీట్ గా మనకి 50 మార్క్స్ అనేటువంటి వస్తాయి మినిమం 50 మార్క్స్ నెక్స్ట్ ట్రైన్స్ 0 అండ్ 1 నెక్స్ట్ రేసెస్ అండ్ గేమ్స్ 1 మార్క్ వస్తే 0 మార్క్స్ ఈ టైం అండ్ డిస్టెన్స్ లో సబ్ పార్ట్ అయితే రేసెస్ అండ్ గేమ్స్ కూడా కాబట్టి ఇక్కడ ఈ బ్లూ తో ఇండికేట్ చేయడం జరిగింది నెక్స్ట్ వన్ ప్యూర్ మ్యాథ్స్ కి వచ్చే వరకు చూడండి అంటే మీకు ఇక్కడ ఒకటి అబ్జర్వ్ చేయాల్సిన పాయింట్ ఏంటంటే అరిథమెటిక్ నుంచి ఎన్ని మార్క్స్ వచ్చాయి ప్రిలిమ్స్ లో చూద్దాం 3+1 4+1 5+3 8+4 12+3 15 15 15 ప్లస్ 3
18 plus 1 19 marks from the arithmetic and 3 modules ఉంటాయి arithmetic pure maths reasoning లో only arithmetic నుంచి 19 marks రావడం గాని అదే ప్రొపోర్షన్ లో మనకి మెయిన్స్ లో కూడా రావడం జరిగింది రైట్ ఇంకా అవుట్ ఆఫ్ 30 ఉన్నా కదా 19 అంటే ఇంకా 31 marks ఆ 31 2 మనకి షేర్ చేయడం జరిగింది ఏంటంటే రీజనింగ్ కి షేర్ చేస్తాం దాన్ని అవుట్ ఆఫ్ 31 అండ్ ప్యూర్ మ్యాథ్స్ కి షేర్ చేయడం జరుగుతుంది రైట్ నెక్స్ట్ వన్ ఇక్కడ చూడండి వెయిటేజ్ ఆఫ్ ది ప్యూర్ మ్యాథ్స్ ఏంటంటే మెన్స్ట్రేషన్ లో 0 ప్రిలిమ్స్ లో కానీ మెయిన్స్ కి వచ్చే వరకు 4 మార్క్స్ వచ్చినవి అండ్ నంబర్ సిస్టమ్ లో 3 మార్క్స్ అండ్ మెయిన్స్ లో 5 మార్క్స్ ఇక్కడ మీరు అబ్జర్వ్ చేయాల్సిన పాయింట్ ఏంటంటే మెన్స్ట్రేషన్ తో ఈక్వల్ ప్రియారిటీగా ఉన్నటువంటి టాపిక్ ప్యూర్ మ్యాథ్స్ లో ఏదైనా ఉంది అంటే అది నెంబర్ సిస్టమ్స్ కాబట్టి ఈ రెండింటి మీద మీరు చాలా చాలా ఫోకస్ చేయాల్సిన అవసరం ఉంటుంది మీకు ఇక్కడ 0 మార్క్స్ వచ్చినప్పటికీ నెంబర్ సిస్టమ్ లో క్వశ్చన్ లేకుండా మనకి పేపర్ అనేది ఉండదు డెఫినెట్ గా అది నెంబర్ సిరీస్ లో అది నెంబర్ సిస్టమ్ లోనే ఏంటంటే డివిజిబిలిటీ రూల్స్ అయినా కావచ్చు యూనిట్ డిజిట్ అయినా కావచ్చు సింప్లిఫికేషన్ అయినా కావచ్చు లేదా వెదర్ ఇట్ ఇస్ ఎల్సిఎం ఆర్ ఎస్సిఎఫ్ అవ్వచ్చు డెఫినెట్ గా ఒక క్వశ్చన్ మాత్రం డెఫినెట్ గా ఉంటుంది నెంబర్ సిరీస్ ని మీరు ఎట్టి పరిస్థితుల్లో నెగ్లెక్ట్ చేయకూడదు ఆల్రెడీ దీనికి సంబంధించిన బుక్స్ కూడా చెప్పాను ప్యూర్ మ్యాథ్స్ కి సంబంధించిన బుక్స్ కూడా నేను మేము రిలీజ్ చేయడం జరిగింది దాన్ని కూడా మీరు ప్రిపేర్ కండి ఆ వీడియో కూడా మీకు డిస్క్రిప్షన్ లో ఉండడం జరుగుతుంది రైట్ నెక్స్ట్ ఏంటి అంటే జామెట్రీ 0 అంటే కానిస్టేబుల్ జామెట్రీ ఏం రాలేదు కప్ టెన్షన్ అవసరం లేదు కానీ మినిమం 1 మార్క్ ఆ 2 మార్క్స్ వచ్చే ఛాన్స్ ఉంటుంది అది కూడా బేసిక్స్ ని బేస్ చేసుకొని వస్తాయి రైట్ నెక్స్ట్ వన్ ఏంటి అంటే ఆల్జీబ్రా 0 టు 2 ఆల్జీబ్రా చెప్పాను ఆల్రెడీ x ప్లస్ 1 బై x ఈక్వల్ టు 2 అయితే x స్క్వేర్ ప్లస్ 1 బై x స్క్వేర్ ఈక్వల్ టు క్వశ్చన్ మార్క్ దీస్ టైప్ ఆఫ్ క్వశ్చన్స్ వస్తాయి లేదా a ప్లస్ b ప్లస్ c ఈక్వల్ టు 3 దెన్ ఫైన్ a ప్లస్ b ప్లస్ c హోల్ క్యూబ్ మైనస్ a ప్లస్ b ప్లస్ c హోల్ స్క్వేర్ ఇటువంటి క్వశ్చన్స్ రావడం జరుగుతుంది ప్రాపర్టీస్ ని బేస్ చేసుకొని ఉంటున్న క్వశ్చన్స్ అనేవి వస్తాయి మనకి నెక్స్ట్ ఏంటంటే ప్రోగ్రెషన్స్ ప్రోగ్రెషన్స్ ఏంటి అంటే జస్ట్ బేసిక్స్ ఎంత టర్మ్ ఫైండ్ అవుట్ చేయడం కామన్ డిఫరెన్స్ ఫైండ్ అవుట్ చేయడం 20th టర్మ్ ఫైండ్ అవుట్ చేయడం ఓకేనా ఇటువంటి క్వశ్చన్స్ అన్ని ప్రోగ్రెషన్స్ సంబంధించినటువంటి క్వశ్చన్స్ అది ఏంటి అరిథమెటిక్ జామెట్రిక్ అండ్ హార్మోనిక్ ప్రోగ్రెషన్స్ సంబంధించినటువంటి బేసిక్స్ రైట్ నెక్స్ట్ వన్ హెడ్స్ అండ్ డిస్టెన్స్ మీరు అబ్జర్వ్ చేయాల్సింది ఎస్ఐ ఎంటైర్ వీడియోలో అండ్ కానిస్టేబుల్ ఎంటైర్ వీడియోలో మీరు చూస్తే ఎక్కడ కూడా ట్రిగ్నామెట్రీ గురించి క్వశ్చన్ రాలేదు కానీ ట్రిగ్నామెట్రీతో బేస్ అయి ఉన్నటువంటి హైట్స్ అండ్ డిస్టెన్సెస్ క్వశ్చన్ మనకి కానిస్టేబుల్లో రావడం జరిగింది వన్స్ ఒకసారి హైట్స్ అండ్ డిస్టెన్సెస్ ఇచ్చాడు కాబట్టి దాన్ని బేస్ చేసుకొని క్వశ్చన్స్ రావచ్చు ట్రిగనామెట్రీ బేసిక్స్ కూడా అడగడానికి ఛాన్స్ ఉంటుంది ఇక్కడ ట్రిగనామెట్రీ రాకపోయినప్పటికీ ట్రిగనామెట్రీ బేసిక్స్ అన్ని నేర్చుకుని ఉండండి అంటే ఒకవేళ మీకే ఒకవేళ ఎగ్జామ్లో వచ్చిన బెనిఫిట్ జరుగుతుంది మరీ డెప్త్ అవసరం లేదు జస్ట్ బేసిక్స్ నేర్చుకోండి నెక్స్ట్ ఏంటంటే సెట్స్ సెట్స్ నుంచి 0 వస్తే 3 రైట్ నెక్స్ట్ వన్ ఇంకా రీజనింగ్ వచ్చేవరకు మనకి టాపిక్స్ తెలుసు ఆటోమేటిక్గా ఏంటంటే ఇవన్నీ రీజనింగ్కి రిలేటెడ్గా ఉన్నటువంటి టాపిక్స్ ఇందులో ఎటువంటి క్వశ్చన్స్ వచ్చినటువంటి మనం చూద్దాం చూడండి మళ్ళీ నేను ఇక్కడ మళ్ళీ ఏది కన్సిడర్ చేశాను లెటర్ సిరీస్ అండ్ కోడింగ్ డీ కోడే కన్సిడర్ చేశాను ఎందుకు అంటే చూడండి ఆల్రెడీ నేను ఎస్ఐ వీడియో లేపాను 24 మార్క్స్ వచ్చినాయి లెటర్ సిరీస్ అండ్ కోడింగ్ డీ కోడింగ్ కలిపి మనకి కాబట్టి దీన్ని ఎట్టి పరిస్థితుల్లో నెగ్లెక్ట్ చేయడానికి ఛాన్స్ లేదు ఈజీ టాపిక్ ప్రాక్టీస్ చేయకపోతే టఫ్ టాపిక్ ఓకేనా రైట్ నెక్స్ట్ కోడింగ్ డీకోడింగ్ 4 మార్క్స్ అండ్ 2 మార్క్స్ అండ్ నెంబర్ సిరీస్ పజిల్ టెస్ట్ నెంబర్ సిరీస్ పజిల్ టెస్ట్ బేస్డ్ ఆన్ నెంబర్ సిరీస్ కొన్ని డయాగ్రామ్స్ ఉంటాయి డయాగ్రామ్స్లో 3 పార్ట్స్ ఇచ్చి 4th పార్ట్ క్వశ్చన్ మార్క్ ఉంటుంది అటువంటి క్వశ్చన్స్ ఇవి నెక్స్ట్ అనాలజీ అండ్ ఆడవన్ అవుట్ ఇది సపరేట్గా వేరే టాపిక్ ఏం కాదు మనకి లెటర్ సిరీస్ని నెంబర్ సిరీస్ని బేస్ చేసుకున్నటువంటి టాపిక్ అది ఏంటి అంటే అనాలజీ అండ్ ఆడవన్ అవుట్ నెక్స్ట్ వన్ అయితే క్యాస్లెట్స్ క్యాస్లెట్స్ నుంచి ఇక్కడ మార్క్స్ రాలేదు నెక్స్ట్ 0 ఉన్నా కూడా నేను ఎందుకు ఇచ్చానంటే ఎస్ఐ వీడియో చెప్పాను కాబట్టి అదే టాపిక్స్ ఎలాగ ప్రిపేర్ అవుతారు కానీ దాన్ని బేస్ చేసుకుని ఇక్కడ ఎట్లుంది అని చెప్పడానికి కోసం ఈ వీడియో సారీ నెక్స్ట్ డేటా సఫిషియన్సీ డేటా సఫిషియన్సీ అనేది రీజనింగ్ మీద డిపెండ్ అయి ఉంటుంది అరిథమెటిక్ మీద డిపెండ్ అయి ఉంటుంది అండ్ ప్యూర్ మ్యాథ్స్ మీద డిపెండ్ అయి ఉంటుంది దానిలో 4 to 3 నెక్స్ట్ నాన్ వర్బల్లో 0 and 1 అండ్ డేటా ఇంటర్ప్రిటేషన్ ప్రిలిమ్స్లో 4 మార్క్స్ డేటా ఇంటర్ప్రిటేషన్ అంటే అది వెదర్ ఇట్ ఈస్ ఏంటి అంటే మనకి డేటా ఇంటర్ప్రిటేషన్ అంటే ట్యాబులర్ కావచ్చు పై కావచ్చు ఏదైనా కావచ్చు అది 4 వస్తే 2 వచ్చినాయి అది బేసిక్స్ వస్తాయి ఏంటి అంటే పర్సంటేజ్ రిలేటెడ్ ఆర్ యావరేజ్ రిలేటెడ్ ఆర్ రేషియో రిలేటెడ్ ఓకేనా సక్సెసివ్ ఇంక్రిమెంట్ ఇటువంటి క్వశ్చన్స్ రావడం జరుగుతుంది పర్సంటేజ్ ఇంక్రీస్ పర్సంటేజ్ డిక్రీస్ రేషియో బిట్వీన్ 2 ఎంటిటీస్ ఇటువంటి క్వశ్చన్స్ అనేటువంటివి డేటా ఇంటర్ప్రిటేషన్లో వస్తాయి మనకి నెక్స్ట్ క్లాక్స్ అండ్ క్యాలెండర్స్ ఇది చెప్పాను కదా క్లాక్స్ అండ్ క్యాలెండర్స్ ఏంటంటే వన్స్ ఒకసారి ప్రిపేర్ అయితే విత్ ఇన్ 2 మినిట్స్లో 4 to 6 మార్క్స్ మనం కవర్ చేయొచ్చు నెక్స్ట్ వన్ డైరెక్షన్స్ రాలేదు నెక్స్ట్ సీటింగ్ అరేంజ్మెంట్ 1 సీటింగ్ అరేంజ్మెంట్ మీద మీరు ఎక్కువగా ఫోకస్ చేయాల్సిన అవసరం లేదు నెక్స్ట్ వన్ కౌంటింగ్ ఆఫ్ ఫిగర్స్ మెయిన్స్లో 1 మార్క్ డైస్ నుంచి మెయిన్స్లో 1 మార్క్ అండ్ బ్లడ్ రిలేషన్స్ నుంచి మెయిన్స్లో 2 మార్క్స్ ఇవన్నీ ఏంటి అంటే రీజనింగ్కి సంబంధించినటువంటి క్వశ్చన్స్ మనకి ఓకేనా ఇక్కడ వరకు చూసి ఏంటంటే మీరు ఒక అవేర్నెస్ తెచ్చుకోండి అంటే ఏ టాపిక్ మీద నేను ఫోకస్ చేయాలి నేను ఎందులో వీక్ ఉన్నాను దాని మీద మీరు ఎక్కువ ఫోకస్ చేయాలి ఆ టాపిక్ ఎక్కువగా వెయిటేజ్ ఉంటే ఇంకా ఎక్కువగా మీరు దాని మీద స్ట్రెస్ చేయాల్సిన అవసరం ఉంటుంది ఓకేనా ఈ రెండు వీడియోస్ చూసిన తర్వాత మీకు క్లియర్ కట్ ఐడియా వస్తుంది ఎస్ఐ అని కానిస్టేబుల్ చూసిన తర్వాత ఎవరైనా వీడియో చూడని వాళ్ళు ఉంటే కూడా మీరు డిస్క్రిప్షన్లో ఉంటే చూడండి ఓకేనా ఈ వీడియో మీకు యూజ్ అవుతుంది అనుకుంటున్నాను థ్యాంక్ యూ